비단이 옷이 너무 커요 다리가 자꾸 걸리는 것 같아요 벗겨야 될 것 같습니다 비단이 엄마 옷 사이즈 잘못 고르셨어요 비단이가 아니구나 모두리 엄마 모두리 옷 사이즈 잘못 고르셨습니다 비단이라고 나왔지 비단이랑 똑같이 생겨서 그래요 눈이 왔습니다 좋네요 옷이 너무 커요 옷이 너무 커요 옷이 너무 커요 옷이 너무 커요 옷이 너무 예쁘네요 난 들어가서 영상편집을 할테니 너희는 눈바디에서 놀고 있어라 보조 형들한테 깝치지마라 맞는다 그러다가 보조 형들한테 깝치지마라